అమరావతిలో మరో కీలక ఘట్టం చోటు చేసుకుంది. నవ్యాంధ్రలో హైకోర్టు భవనం నిర్మాణం హై స్పీడ్లో కొనసాగుతోంది. కోర్టు భవనాన్ని బౌద్ధ స్తూపం ఆకృతిలో 21 లక్షల చదరపు అడుగుల విస్తీర్ణంలో కూటమి ప్రభుత్వం నిర్మిస్తోంది. బహుళ అంతస్తుల్లో 52 కోర్టు హాళ్లతో భవనాన్ని నిర్మిస్తున్నారు. 8వ అంతస్తులో ప్రధాన న్యాయమూర్తి కోర్టు భవనం ఉంటుంది. ప్రపంచ ప్రఖ్యాత ఆర్కిటెక్చర్ సంస్థ నార్మన్ ఫోస్టర్స్ అండ్ పార్ట్నర్స్ రూపొందించిన డిజైన్ ఆధారంగా ఈ భవనం నిర్మితమవుతోంది. హైకోర్టు నిర్మాణంపై మరిన్ని వివరాలు మా కరెస్పాండెంట్ రవీంద్ర అందిస్తారు. పనులు శరవేగంగా కొనసాగుతున్నాయి. దాదాపు పరుగులు పెడుతున్న పరిస్థితి. అయితే ప్రధానంగా అమరావతి రాజధానిలో ప్రధాన ఘట్టం హైకోర్టు భవనం ఒకే రోజులో దాదాపు 34,000 క్యూబిక్ మీటర్లు ఒకే రాత్రి మంత్రి నారాయణ సమక్షంలో ఈ కాంక్రీట్ కూడా వేయడం జరిగింది. ఇప్పుడు మనం చూస్తున్నాం కూడా భవనం ఏదైతే ఉందో అమరావతిలో హైకోర్టు భవనం 1,048 కోట్ల అంచనాతో ఈ నిర్మాణం అయితే జరుగుతుంది. మొత్తం భవనం 42.36 ఎకరాల్లో 20 లక్షల చదరపు అడుగుల విస్తీర్ణంలో నిర్మాణం అవుతుంది. అయితే ఈ భవనానికి B+G+7 అంతస్తుల భవనాలు ఉంటాయి. ఇందులో 52 కోర్టు హాళ్ళు ఉండబోతున్నాయి. అయితే ఈ పూర్తిగా ఈ భవనం అంతా కూడా చాలా పకడ్బందీగా పర్మనెంట్ హైకోర్టు భవనం నిర్మాణం అవుతుంది. చూస్తున్నాం కూడా మనం ఇటు కాంక్రీట్ కూడా ఒకే రాత్రిలో అన్ని వేల క్యూబిక్ మీటర్లు వేశారంటే ఎంత ప్రతిష్టాత్మకంగా తీసుకొని ఈ భవన నిర్మాణం జరుగుతుంది. దాదాపు 7 అంతస్తులు ఉంటుంది. అయితే లాస్ట్ 8వ అంతస్తులో ప్రధాన న్యాయమూర్తి హాలు ఉండబోతుంది. ఇవన్నీ కూడా దాదాపు B+G+ అన్ని కూడా గ్రౌండ్ ఫ్లోర్లో పార్కింగ్ కోసం ఏర్పాటు చేయడం కూడా జరిగింది. మొత్తం అంతా కూడా దాదాపు 42 ఎకరాల్లో ఈ బిల్డింగ్ భవనం అయితే నిర్మాణం కొనసాగుతుంది. ఒక ఎంతో ఇదిగా ప్రతిష్టగా ఎంత విశాలమైన హైకోర్టు భవనం, పర్మనెంట్ హైకోర్టు భవనం పనులు రాత్రింబగళ్ళు చూస్తున్నాం కూడా. వేల మంది కార్మికులు ఈ పనులు చేస్తున్నారు. విద్యుత్ లైట్లు కాంతుల్లో ఈ పనులన్నీ కూడా భారీ భారీ యంత్రాలతో మొత్తం ప్రస్తుతానికి ఐరన్ వర్క్స్ అన్నీ కూడా పిల్లర్స్ పోసి కింద పుట్టింగ్స్ కానీ అంతా కూడా బేస్మెంట్ కానీ పూర్తయింది. తర్వాత ఇప్పుడు అన్నీ కూడా పిల్లర్స్ వేసే పనిలో ఉన్నారు. ఎంత త్వరితగతిన పనులు చేస్తున్న పరిస్థితి మనం చూస్తున్నాము. దీన్ని ప్రతి 15 రోజులకు ఒకసారి సమీక్ష నిర్వహిస్తే ప్రతిరోజు 2 రోజులకు ఒకసారి హైకోర్టు భవనాన్ని మంత్రి నారాయణ సందర్శిస్తున్నారు. అధికారులు కూడా దీన్ని ప్రతిష్టాత్మకంగా తీసుకొని ఈ భవన నిర్మాణం కూడా కొనసాగుతున్న పరిస్థితి. మరోపక్క పైల్స్ వర్క్ కూడా ఇది అసెంబ్లీ కూడా స్పీడ్గా శరవేగంగా కింద పిల్లర్స్ వర్క్ కూడా గ్రౌండ్లో అవి కూడా శరవేగంగా అసెంబ్లీ కూడా శరవేగంగా జరుగుతుంది. అంతే శరవేగంగా కూడా హైకోర్టు భవనం కానివ్వండి, ఇటు సెక్రటేరియట్ ప్రభుత్వానికి సంబంధించిన పరిపాలనా భవన బిల్డింగ్లన్నీ కూడా స్పీడ్గా వేగంగా జెట్ స్పీడ్తో పరుగులు తీస్తున్న పరిస్థితి. కార్మికులంతా కూడా ఇటు కంపెనీలు మొత్తం 5 ప్రధాన కంపెనీలు నిద్రాహారాలు లేకుండా రాత్రింబగళ్ళు పనులు చేస్తున్న పరిస్థితి. ఏదేమైనా 2029 నాటికి ఈ పనులన్నీ కూడా పూర్తి చేసి ఎన్నికలకు వెళ్లాలనే కూటమి ప్రభుత్వం భావిస్తుంది. అంతే విధిగా కూడా ఈ పనులన్నీ కూడా అప్పటికి పూర్తి చేసే విధంగా ఈ రాజధానిలో ఒక కొత్త కళ సంతరించుకోకపోతుంది. రాజధాని అమరావతి అని ప్రతి ఒక్కరూ చెప్పుకునే విధంగా అమరావతి రాజధాని పనులైతే కొలిక్కొచ్చాయి. మొత్తం అన్ని పనులన్నీ కూడా పూర్తి స్థాయిలో కొన్ని భవన పరిపాలన చేసేందుకు అన్ని భవనాలన్నీ కూడా పూర్తి స్థాయికి వచ్చిన పరిస్థితి. ఏదైనా ఒక అమరావతిలో పనులతో మొత్తం అంతా కూడా ఈ ప్రాంతం అంతా కూడా కలకలాడుతున్న పరిస్థితి మనకు కనపడుతుంది. ఇది కనిపిస్తాయి. కెమెరామెన్ లక్ష్మణ్తో రవీంద్ర, అమరావతి.